วกเฮาฝึกหัดไปเรื่อยๆ เด้อ อย่าไปถามเอาผลมัน เวลามีเหตุการณ์ ผลมันสิส่งตอนที่มีเหตุการณ์ฉุกเฉินนั่นแหละ เหตุการณ์อันจวนตัวนะ แต่ว่าเฮาขอให้เฮาสร้างเหตุไว้ให้มันดีเถอะ สร้างเหตุให้มันมั่นคง คือการทรงฌานเจริญฌานนี่แหละ หรือการทำความรู้สึกอยู่ในตัวเอง ที่ว่าจับจุดอุณาโลม อุณาโลมนะ ตรงกลางระหว่างคิ้ว หรือนิ่มๆ นวลๆ อยู่กลางหน้าผากก็แม่น หรือบางทีมันขึ้นไปเนิบนาบ เนิบนาบ หน่วงๆ หรือเนิบนาบ คือเอามือซาวหัวเบาๆ นี่ดอก ซาวอยู่หัวเฮาเบาๆ นี่แหละ เรียกว่าเป็นการทำความรู้สึกตัวอยู่ในกายของเฮาเอง อย่าหนีหลักของสติปัฏฐานสี่ สติแปลว่านึกถึง คิดถึง คิดฮอด หรือรู้สึกตัวอยู่ในกาย หรือว่ากายเวทนาจิต จิตเวทนากายรวมเป็นหนึ่ง ส่วนคำว่าธรรมนั่นนะ มีอยู่สองอย่าง มีนามธรรมและรูปธรรมนั่นแหละ หรือสิ่งทั้งหลายทั้งปวง อันเป็นรูปวัตถุนั่นแหละ หรือเอิ้นว่ารูปกับนามก็ว่า รูปธรรมกับนามธรรมนั่นแหละ เอิ้นว่าสิ่งทั้งหลายทั้งปวง ทั้งหลายทั้งปวงก็แค่เกิดขึ้น ตั้งอยู่ ดับไป มีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดานะ บ่ว่าเป็นรูปธรรม หมายถึงร่างกายของเฮาเอง เกิดมาตาย บ่มีผู้ใดหนีรอดได้ ส่วนที่บ่ตาย คือเฮาบ่ทันความคิด เอิ้นว่านามธรรม เวทนา สัญญา สังขาร วิญญาณ รวมแล้วเรียกว่าใจ เน้นให้ชัดเข้าไปอีก คือความรู้สึกที่พอใจและไม่พอใจ อารมณ์ความรู้สึก พอใจและไม่พอใจ นั่นแหละ คิดเอาในเจ้าของเองตั๊ว บ่เอิ้นสิว่า โอปนยิโก น้อมเข้ามาสู่ตน ตนใด ตนใจเจ้าของเอง ตนความรู้สึกเจ้าของเองแหละ หลายทุกคนมั่นใจในหลักอานาปานสตินี่ มั่นใจในการทำความรู้สึกตัวอยู่ในตัวเองนี่ วิธีฝึกเฮาก็เป็นวิธีที่ง่ายที่สุด แล้วก็บ่ได้เน้นท่า บ่ต้องไปนั่งขาขดขาแข็ง ปวดหลังปวดแอว นี่คือวิธีการจิตในจิตเลย คือว่าจิตเห็นจิตได้เลย จิตกับผู้รู้ ผู้รู้กับจิต รู้สึกตัวนี่แหละ บัดนี้ จั่งว่าง่ายที่สุดแล้ว แล้วก็เหมาะสมกับทุกอาชีพการงานพร้อม บ่ได้เลือกการสถานที่ บ่ได้เลือกว่าต้องมาวัด หรือต้องไปอยู่ผู้เดียวในที่หลีกเร้น นำถ้ำภูผาป่า บ่ต้องอดอาหาร บ่ต้องอิหยังทั้งสิ้น ง่ายมาก บ่ต้องเข่งต้องเคี่ยวแบบพระเพิ่นเฮ็ดนะ แต่ละสำหรับพระเฮานั่นเคี่ยวอยู่ อย่างน้อยๆ เจ้าต้องได้ต่อกันเป็นปฏิปต่อนะ 12 ชั่วโมง ให้เคิ่งหนึ่งเลย เคิ่งหนึ่งของมื้อนะ วิธีฝึกก็ฝึกสอนให้เบิดทุกอย่างนั่นล่ะ หยังก็ได้ สำหรับผู้บ่ทันเป็นก็ฟ้าฝึกเอา หรือบางมื้อเฮาก็แนะนำให้อยู่ว่าให้เหลือบตาดูปลายจมูก ก้มลงจักหน่อย เพื่อบ่ให้มันเคร่ง มันเพ่ง มันลำบากตา เคร่ง เกร็งสายตาโพด จั่งซี้นะ ก้มลงจักหน่อย ดูปลายจมูก เห็นปลายจมูกเจ้าของเองลางๆ ดอก แล้วก็หายใจเข้าพุท หายใจออกโทนี่ เฮ็ด บ่ต้องไปคิดเรื่องใด ถ้าสิคิด คือเอาคำคิดคำเดียว คือคำว่าพุทโธนั่นเอง หายใจเข้าพุท หายใจออกโท เข้าพุท ออกโท เข้าพุท ออกโท 2 นาที 3 นาทีเท่านั้น นึบๆ ขึ้นโลดระหว่างกลางคิ้วกลางหน้าผาก อาการอื่นบ่เอา เอาอาการเดียว เอาความรู้สึกเดียว จั่งว่าเน้น บ่ต้องไปกำหนดว่าให้มันขึ้นแบบนั้นแบบนี้ อย่าไปคิดล่วงหน้า สิ่งที่คิดคือคำว่าพุท หายใจเข้า คิดคำว่าโท หายใจออก แล้วก็บ่ต้องไปตามลม คือทำความรู้สึกว่าลมเย็นในโพรงจมูก สุดแค่ดังสุดนั่นแหละ สุดแค่อันกระดูกอ่อนของดังนั่นแหละ สุดอยู่แค่นี้ เฮ็ดแค่นี้ แล้วมันจะขึ้นเองดอก มันสิขึ้นเอาเองเด้ ถ้าเฮาบ่คิด เฮาบ่ไปคาดหวัง เฮาบ่ไปอยากนะ ขึ้นเอง บัดนี้เฮ็ด สมมุติว่ามันขึ้นไปแล้ว จั่งซี้ บ่ว่าสิยืน เดิน นอน นั่ง ได้ทั้งนั้น นั่งท่าใดก็ได้ นั่งเอาหัวขึ้นฟ้าก็ได้ ถ้ามันเป็นแล้ว นั่งเอียงๆ ก็ได้ ขาไขว่ห้าง ขาขึ้นห้าง นอนขาขึ้นห้าง นอนตะแคง นอนได้ทุกแบบ นอนเมีบ แต่ว่าบ่ปิดหูดังก็ได้ หรือปิดก็ได้ ถ้าคนเป็นแล้วเด้ นั่นแหละ ได้ทุกแบบเลย บ่เลือกเวลาพร้อม แล้วจั่งว่าให้มั่นใจในตัวเอง ฝึก หรือว่าทดสอบทดลองด้วยตนเองเบิ่งซะก่อนตั๊ว เป็นหยังเฮาคือเน้นย้ำแต่การทรงฌานเจริญฌาน ขนาดพุทธเจ้าเพิ่นยังเว้าน้อยหน่อย ผู้ใดอันทรงฌานเจริญฌานแม้เพียงชั่วขณะลัดข้อมือเดียว เรากล่าวว่าผู้นั้นไม่ห่างจากฌาน บ้า ลัดข้อมือเดียวมันวินาทีเดียวหนึ่งเด้นั่นนะ นั่นแหละ น้อยโพด สิว่าอิหยังกับคนที่ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดั่งญาณ ญาณนี่ก็คือ รู้ให้มันทันนั่นแหละ รู้ทันนั่นแหละ บ่แม่นว่าไปรู้อย่างอื่นได้ญาณ บ่แม่นว่าไปรู้สวรรค์ นรก อดีต อนาคตไผเด้ บ่แม่นว่าไปรู้ความคิดผู้นั้นผู้นี้ บ่แม่นญาณแบบนั้นเด้ รู้ความคิดเจ้าของนี่ญาณ ว่ามึงกำลังคิดไปหาผู้นั้นเนาะ ผู้นี้เนาะ มึงไปติดกับเขาเนาะ มึงไปฮักเขา มึงไปซังเขาเนาะ ซี้เด้ บ่ได้ไปว่าไปเห็นนั่นเห็นนี่ดอก อันเห็นนั่นเป็นของแถมดอก เห็นก็เห็นจริง แต่เรื่องบ่จริงดอก ปัดถิ่มเลย อย่านำมาคิดเป็นจริงเป็นจังกับมัน สิ่งที่เห็นนั่นน่ะ นี่ นั่นแหละ เอิ้นว่าธรรมภายในก็ว่า รูปธรรมภายในก็ว่า จั่งว่าเฮาเน้น แล้วคนที่ทรงฌาน มื้อหนึ่งสองสามครั้ง แม้นครั้งละแค่ 1 นาทีก็ช่างนะ บุคคลเหล่านี้ ขณะจิตสุดท้ายมันสิแล่นเข้ามาหามันเอง หมายถึงความคิดมันสิน้อมเข้ามาสู่ลมหายใจ ก็เข้าสู่จุดอุณาโลม อย่างน้อยเฮาก็ตายในพรหม ตายไปเป็นพรหม ผู้ใดได้ฌานหนึ่งก็อยู่ในระหว่าง 1 2 3 ผู้ใดได้ฌานสองก็ 4 5 6 7 8 สาม เลือกเอาบัดนี้ ถ้าผู้ใดเข้าขั้นอนาคามีก็เข้าไปเลยในสุทธาวาสห้าชั้นไปเลย เนี่ย จั่งว่ามันมีผลมาก เป็นสิ่งที่ทำได้ง่ายๆ บ่ต้องมาเลือกเวลา บ่ต้องมาเลือกสถานที่ เพราะที่ภาวนาที่ดีที่สุดก็คือหูดังเฮานั่น ทำความรู้สึกอยู่กับลมเข้าลมออก อาการปีติเกิด อันนี้เว้าตามมัน ตำรา หรือทฤษฎีหลักการ ปฐมฌาน วิตก วิจาร ปีติ สุข เอกัคคตา นี่เรียกว่าฌานที่หนึ่ง วิตกคือหยัง วิตกคือคิดถึง รำพึงถึง รำพึงรำพันถึงก็ว่า คิดถึงก็ว่า คิดถึงหยัง คิดถึงลมหายใจเข้า ลมหายใจออก ลมหายใจเข้า ลมหายใจออก วิจารคือหยัง ประคองเอาไว้ อย่าคิดถึงสิ่งอื่น นอกจากลมเข้าและลมออก แต่พอคิดถึงสิ่งอื่นนอกจากลมเข้าลมออกแล้ว ปีติก็เกิด นั่นแหละเรียกว่าปฐมฌาน ยืนเดินนอนนั่ง จนชินและชำนาญในยืนเดินนอนนั่ง นอนยืนเดินได้ทั้งหมด ทีนี้ฌานที่สองมันจะเป็นเอง เฮาบ่ได้ไปฝึกมันเลยก็ได้ ขอให้ได้ตั้งต้น ถ้าได้ต้นแรกแล้วอันที่สองเป็นเอง ปราศจากความคิดนึกถึงบุคคลสัตว์สิ่งของ อารมณ์ไม่เกิด ความคิด เรียกว่าจิตรวมก็ว่า จิตรวมหมายถึงว่ามันบ่ไปคิดถึงผู้อื่น บ่ได้ฟุ้งซ่านไปกระจายไป มันรวม มันรวมคือมันบ่คิด แล้วมันก็เกิดความรู้สึกตัว ในอาการนิ่มๆ หน่วงๆ ตรงกลางระหว่างคิ้ว นี่เฮาใช้ระบบเทคนิค ใช้ระบบว่าทำให้เกิดขึ้น ณ จุดใดจุดหนึ่ง จึงเรียกว่าทำฐานที่ตั้งแห่งจิตให้เกิดขึ้น แต่ว่าทำฐานที่ตั้งแห่งจิตให้เกิดเนี่ย อย่าหนีออกจากฐานนี่ ฐานนี่คือหยัง ฐานนี่คือหน้าผาก นี่เรียกว่าเอิ้นว่าฐานที่ตั้งแห่งจิต จิตคือหยัง จิตกับผู้รู้ ผู้รู้กับจิตคือเดียวกัน รู้หยัง รู้สึกตัว ในกาย ในเวทนา ในจิต นี่แหละ จิตเวทนากาย กายเวทนาจิต รวมกันเป็นหนึ่งเดียว ก็เกิดกลายเป็นอุเบกขาทันที นั่นแหละ คำว่าธรรมเอาไว้ทีหลัง ให้มันได้ตัวนี้ก่อนหน้า เจ้าสิเห็นเองดอก รูปธรรมกับนามธรรมเป็นอนิจจัง เป็นอนัตตาทั้งเบิดนั่นแหละ รูปธรรมคือร่างกายเฮานี่แหละ ก็เลยเห็นบ่ เพิ่นเว้าย่อๆ รูปกับนาม นามกับรูปนี่ เอิ้นว่ารูปธรรม คือสิ่งที่ตาเฮาเห็นนี่แหละ นี่บุคคลสัตว์สิ่งของ คนเกิดมาเท่าใดก็ตายเท่านั้นแหละนะ นี่ เห็นบ่นี่ อนิจจังอนัตตาบ่ซั่น เกิดกับดับนำกันนั่นแหละ นั่นแหละ ยังบอกว่าปฐมฌานเข้าใจดีแล้ว บัดนี้ทุติยฌาน เวลามันบ่คิดหยัง แม่นเฮาย่างงอกๆ ไปตามถนนหนทางก็ตาม ความนิ่มๆ นวลๆ เกิดขึ้นโลดระหว่างกลางหน้าผากเฮา นึบนึบนึบ นั่นปีติสุขเอกัคคตาแล้ว นั่นแหละฌานที่สองแล้วอันนั้น ฌานที่สามเป็นจั่งใดบัดนี้ จิตเบากายเบา เป็นผู้เสวยสุขในนามกาย เกิดความปีติปราโมทย์ปัสสัทธิ จิตผ่อนคลาย คือบ่มีทุกข์บ่มีหยัง องโลงอยู่ จิตเบากายเบา นั่นเรียกว่าหลักสูตรที่เขาเจ้าแปลมา แต่ว่าผู้รู้สึกเองนี่โล่ง โปร่ง นั่นแหละ อธิบายความรู้สึกนี่ยากนะ เป็นตัวที่สาม ส่วนฌานที่สี่มันเข้า มันตัดดอกนะ ตัดการรับรู้ความรู้สึก ตัดสัญญาแล้ว ดับสัญญาแล้ว สัญญาทางกายว่าร้อนว่าหนาวว่าหิว สัญญาทางตาว่าเห็นนั่นเห็นนี่ สัญญาทางหู หมายถึงบ่ได้ยินเสียงหยังแล้ว ตา หู จมูก ลิ้น ใจ รูป รส กลิ่น เสียงถูกดับ มันเข้าฌานสี่อันนั้น นั่นแหละ เป็นผู้มีสติรู้อยู่ในความว่างๆ ว่างไปเบิด หังมีสติรู้อยู่คือกันเด้ แต่ว่าออกมาแล้วจั่งเว้าได้เด้ อันพวกนี้ ออกมาแล้วจั่งเว้าได้ เรียกว่าเจโตวิมุตติ ความหลุดพ้นทางจิต คือมันบ่คิดหยังเลย เรียกว่าหลุดพ้นทางจิต แต่ว่าบัดนี้ เฮาบ่เอาตัวเจโตวิมุตติ ก็เอาอยู่ แต่ว่าต้องเอามาประกอบกันกับปัญญาวิมุตติ เห็นตามความเป็นจริงว่าสิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา นั่น เฮาก็เลยว่าให้ทุกคนชินชำนาญในฌานที่หนึ่ง ที่สอง ที่สาม อันตัวที่สี่เดี๋ยวมันสิเผลอเป็นเองดอก มันสิเป็นเอาเองตัวนั้น นั่นแหละ ให้ชินชำนาญในระหว่างสามอันนี้ก็พอละ ถ้าคนชินชำนาญในปฐมฌานแล้ว ฌานที่สองเป็นเอง ฌานที่สามเป็นเอง คือมันสิเป็นของมันเอง มันเป็นเช่นนั้นของมันเอง ถ้าเว้าเรื่องนี้ก็ดี มันสิเป็นแบบนั้น แต่ว่าปัญญาเฮานี่ หมายถึงว่าเฮาสิรู้ตามความเป็นจริงหรือไม่ เฮาสิเห็นตามความเป็นจริงหรือไม่ รู้หยังล่ะ คำว่าปัญญา รอบรู้ในกองสังขารบ่ รอบรู้ในกองสังขาร สังขารคือสิ่งทั้งหลายทั้งปวง บ่ว่าสิเป็นรูปธรรม นามธรรม สังขารทั้งเบิด มีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา อันบุคคลไม่ควรเข้าไปยึดมั่นถือมั่น ทำให้บ่อย ทำให้มาก ทำให้ชิน ความว่าปล่อยวาง เฮาบ่ได้ปล่อย มันปล่อยเอาเองเด้อ มันปล่อยเอาเอง เอาตัวใดมาเป็นเครื่องวัดตัวเอง เอาความรู้สึกพอใจกับไม่พอใจ เอาพอใจกับบ่พอใจนั่นแหละ ผู้ใดก็เคยสูนให้คนตั๊ว สูนคับแค้นใจคนผู้นั้นผู้นี้แหม มันเป็นหยังมันจั่งสูนเนาะ แต่สิ มึงคิดก่อนแม่นบ่ มึงมีเรื่องกันมาก่อนแม่นบ่ นี่อยู่สั่งบักห่านั่นคัก แม่นบ่ล่ะ มึงก็คิดได้บัดนี้ นั่นแหละ อารมณ์ความรู้สึกที่ไม่พอใจ โมโห นั่นแหละเกิดแล้ว เกิดในนรกแล้วเด้มัน อยากว่าละบาดนี้ ตัวพอใจบัดนี้ ตัวว่า มื้อนี้งานวันเกิด โอ้ย เขาซื้อสร้อยคอทองคำมาให้ 10 บาทเป็นของขวัญวันเกิด มึงพอใจแม่นบ่ ถ้ามึงตายตอนนั้น มึงคิดว่ามึงสิไปเป็นหยัง สัตว์เดรัจฉาน รู้จักบ่ล่ะ นี่เห็นบ่ มันบ่ธรรมดาเด้ พอใจแบบทางโลกนี่เนาะ สิไปว่าอิหยังหมิ่นกระดอแนวหมู่นี่ ดีใจ โอ้ย หมู่กูซื้ออันสร้อยคอทองคำ 10 บาทมาเป็นของขวัญวันเกิด เอามาอ้างหมู่ พอดีหัวใจช็อกวายตายซ้ำ นั่นแหละ จักสิไปเป็นไฮหรือสิเป็นหมาเด้ สิเป็นเป็ดเป็นไก่หรือสิเป็นงัวเป็นควายก็บ่รู้ละอันนั้น นั่นเด้ เป็นซั่นเด้ มันธรรมดาเด้อ ก็เลยบอกว่าเอาอารมณ์ความรู้สึกเนาะเป็นเครื่องวัดเจ้าของเองเด้อ ไผก็ดี เพิ่นจึงมีการกระทบกระทั่ง เนี่ย พุทธัสสะ โลกธรรมเมหิ จิตตัง ยัสสะ นะ กัปปติ โอโณชะยัง ปะริชชะยัง เขมัง เอตัมมังคะละมุตตะมัง นั่นนะ จิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหว นี่ บ่หวั่นไหวคือมันบ่คิดนึก ให้มันเป็นไปได้ดังใจ เข้าใจบ่ล่ะ มันบ่นำเข้ามาคิดนึก เขาด่าวากวากอยู่ ก็ฮู้อยู่เด้ว่าเขาด่า ซึ่งลึงอยู่ ยิ้มเฉยนะ เขาย่องอยู่ก็ซึ่งลึงอยู่คือกัน ยิ้มเฉยคือกัน เนี่ย ความรู้สึกมันบ่เกิด นั่นแหละ มันดับ จักว่า ดับหยัง ดับอุปาทาน ดับตัณหา ดับอุปาทาน ดับขันธ์ห้า มันดับแล้วนะ มันบ่อยากให้เป็นไปแล้ว เห็นบ่ล่ะ มันบ่มีแนว มันบ่คิดดอก อันนี้แค่อธิบายให้ฟังว่า ไผสิเว้าแนวใดก็ซ่าง มันบ่คิด แต่ว่ามันรู้อยู่ อยากบ่ล่ะ นั่น อะไรจั่งว่าเน้น ให้มันชำนาญในปฐมฌานนี่ ตัวที่สองมันเป็นขึ้นไปเอาเอง มีแต่ปีติขึ้นไปเลย แต่ว่านี่แหละจึงบอกว่าให้เฮาทำกรรมฐานอันหนึ่ง บ่ซั้นเขาเจ้าสิมีกรรมฐาน 40 อย่างมาเฮ็ดหยัง ให้ทำอันเดียว เห็นบ่นี่ แต่ว่าบัดนี้เฮาเอาแบบนี้เลย เฮาเอาโดยอานาปานสตินี่แหละเป็นพื้นฐาน เป็นทาง แล้วเอาอาการปีตินี่เป็นเครื่องอยู่ของความรู้สึกแห่งตน เรียกว่ารู้สึกตัว เฮาไปรู้สึกตัวกับผู้อื่นนั่น กินข้าวคนมันฮู้อยู่เด้ มันฮู้โดยสัญญาแม่นบ่ จกข้าวจ้ำนั่นกินนี่ กับนั่นกับนี่ กับเป็ดกับไก่ก็กินไป แต่ว่าความคิดเจ้าของไปอยู่นำผู้อื่นแม่นบ่ล่ะ เดี๋ยวก็ซังผู้นั้น เดี๋ยวก็ห่วงผู้นี้เนาะ วิตกกังวลกับเรื่องผู้นั้นผู้นี้ อันนั้นอันนี้ นี่เลยเอิ้นว่าบ่มีฮอดวิญญาณอยู่ในตัวเอง พวกผีดิบ จักบ่นี่ บ่มีความรู้สึกในตัวเองแม่นบ่ เข้าใจแล้วบ่ คำว่าความรู้สึกที่พอใจและไม่พอใจ คนเลี้ยงหมาก็ไปคิดฮอดหมา คนเลี้ยงแมวคิดฮอดแมว กินข้าวง่อมๆ อยู่นี่ พุ้น เดี๋ยว โอ้ย อันนี้จ่งไว้ให้หมาก่อน ว่าซั่น คนเลี้ยงแมวก็เหมือนกัน คนห่วงนาบัดนี้ ก็คิด ความรู้สึกไปอยู่นาพุ้นเด้ วิตกกังวลกับเรื่องนา วิตกกังวลเรื่องสวนยาง สวนมัน สวนอ้อย คนห่วงหลานก็วิตกกังวลกับหลานเนาะ นั่นเลยเอิ้นว่าเอาความรู้สึกหนีจากกายเจ้าของแล้ว บ่มีความรู้สึกในตัวเองแล้ว จั่งซั้น ถ้าตายตอนนั้นเด้ บ่มีผู้ใดเลือกไปดอกนรก เปรตหมู่นี้เนาะ หรือสัตว์เดรัจฉาน มีแต่สิไปสวรรค์เบิด ความคิดคนเนาะ แต่ว่ามันบ่สร้างเหตุในปัจจุบัน นั่นแหละ เข้าใจดี ทำความเข้าใจมันถึงคักๆ เด้อ ไผก็ดี คือน้อมเข้ามาว่ากูเป็นจั่งซั้นบ่นอนี่ โอ้ แม่นหรือบ่แม่นนอ เวลาเฮากินข้าวอยู่นี่ พุ้น คิดถึงนา คิดถึงสวน คิดถึงรถ คิดถึงเรื่องนั้นเรื่องนี้ ไป มีความรู้สึกไปอยู่กับเรื่องราวต่างๆ เนาะ นั่นแหล้ว นั่นแหละ ผู้ใดอยากพ้นจากทุกข์ เอาความรู้สึกอยู่ในกายเจ้าของ เฮาก็มากำหนดอยู่นี่ กรรมฐาน 40 เพิ่นให้เฮ็ดอย่างเดียว เพิ่นให้เลือกเอาตามจริตนิสัย แต่ว่าอานาปานสตินี่ ได้กับเบิดทุกจริตนิสัยพร้อม ว่าจั่งซั้น บ่ว่าแต่พุทธานุสติ ธัมมานุสติ สังฆานุสติ จาคานุสติ ศีลานุสติ นี่นะ เทวตานุสติ หรือเทวธรรม จั่งซั้นล่ะ และจนถึงมรณานุสติ และอุปสมานุสติก็ว่าไป แล้วก็กสิณ 10 อย่างนั่น ก็อสุภะ 10 ไปอีก อาหาเร ปฏิกูลสัญญา ตลอดทั้งรูปฌานและอรูปฌาน แล้วเป็น 40 อย่าง แต่ว่าเฮาเอาอานาปานสติ เอาอันเดียว จักบ่ล่ะบาดนี้ เฮาเลยมาสร้างฐานมันขึ้น นี่ฐานที่ตั้งแห่งจิต เฮาเอาตัวนี้ นู่นหน้าผากเฮาเอง เอิ้นว่าจับจุดอุณาโลมก็ว่า ให้มีความรู้สึกอยู่ระหว่างกลางหน้าผาก ผู้อยู่กลางคิ้วกับกลางคิ้ว ผู้อยู่กลางหน้าผากกลางก็ แต่ว่ามันบ่อยู่เฉพาะกลางคิ้วดอก ทีแรกฝึก มันเลยอยู่กลางคิ้ว ต่อมามันก็เคลื่อนเข้ามากลางหน้าผาก บางทีก็เย็นลุ่มลึกนิ่มๆ นุ่มๆ นึบหนาบนึบหนาบ ไหลเข้าไปในฮอดกลางหัวกะโหลกพุ้น จักสิมันเคยเป็นหรือยัง เข้าไปในกลางหัวกะโหลก นั่นแหละ ก็จั่งซั้นแหละ สบายที่สุดเลยแม่นบ่ล่ะ จั่งซั้นแหละ นี่เทียบว่าสบายที่สุดเด้ ที่จริงมันอุเบกขา รู้จักบ่ล่ะ มันเอาแนวมาเทียบบ่ได้ ต้องเว้าเป็นภาษาคนว่าสบาย ดับเย็นก็ว่า ดับเย็นเด้ ตอนนั้นมึงฮู้จักบ่ล่ะ มึงตายตอนนั้นไปเลยเด้ มึงบ่ได้มาเกิด ฮู้จักบ่ล่ะ บ่แม่นสงบเย็นธรรมดา สงบเย็นก็ว่า ดับเย็นก็ว่า น้อมเข้าไปสู่ตัวดับเย็นเลย จักว่า นั่นแหละ จั่งว่าให้พวกเฮานี่ชินชำนาญสิ่งนี้ แล้วก็อานิสงส์มันก็หลายอย่างกะดอเนาะ เฮาบ่ค่อยเว้าเรื่องอานิสงส์ คนมันสิเฮ็ดเอาแต่อานิสงส์ มันบ่เฮ็ดเอาตัวสิไปนิพพาน จักบ่ เหมือนกัน ผู้ใดเป็นหนี้ จักว่าล่ะ ก็ทรงฌานนี่แหละ มันก็อานิสงส์แห่งอานาปานสติ หรือการทรงฌานเจริญฌานด้วยฌานที่ 1 ที่ 2 ที่ 3 ที่ 4 ก็ช่าง บ่อยมากชิน เทวดามารพรหมทั้งหลาย ทั้งมนุษย์และอมนุษย์ไม่อาจสามารถทำอันตรายใดๆ ได้เลย เป็นที่หลบภัยแห่งหมู่มารทั้งหลาย ไม่อาจสามารถตามเจอ เข้าใจบ่ล่ะ จั่งซั้นแล้ว นั่นคือลมหายใจเนี่ยเป็นหลัก เป็นเบื้องต้นมันอยู่แล้ว แล้วก็ทำความรู้สึกอยู่ในกาย มันสิเป็น ถ้าผู้มีตาดีเขาสิเห็นรัศมีซึ่งกันและกัน วาหนึ่งของคนผู้นั้น เป็นดุจดังว่าฟองอากาศมันหุ้มเฮาไว้นั่นแหละ เหมือนนั่น เดี๋ยวที่เขาเป่ายังฟู่ๆ ไปนั่นนะ เป่าอันแฟบสบู่จังซี้นะ ที่เขาว่าเป่านั่นแหละ ถ้าผู้ใดเห็นแล้วมันสิเป็นแบบนั้นละ หุ้มอยู่ มันสูก็พากันถ่ายรูปติดกูนั่นแหละ เบิ่งเอาทีละนั่น นั่น องค์ลงอยู่นั่น อธิบายยังเพิ่นว่าให้มันเห็น ซี้ให้มันเห็นปานนั้นบ่ นั่นแหละ เป็นจังซั่นแหละ เบิ่งเอา มันลงทุนขนาดนั้นล่ะกู ย้านคนบ่ได้หลาย ทั้งรูปธรรมก็ให้เห็น ทั้งนามธรรมก็ให้ความรู้สึกนี่ก็ให้ฮู้ จักบ่นี่ จังซั่นแหล้ว บางทีมันมาใหญ่บังกูเบิดเอาโลด จังซั่นแหละ แต่ผู้เขามีตาดีเขาก็เห็นดอก มันสิหุ้มอยู่วาหนึ่งนะ นี่ป้องกันอันตรายได้ทุกแบบทุกอย่าง ถ้าผู้ใดทรงฌานเจริญฌานอยู่ในลักษณะนี้ แม้นเกิดอุบัติเหตุใดก็ช่าง เฮาสิเป็นเหมือนอยู่ในกลางลูกโป่ง รถที่กิ้งอุ้มลุ่มอุ้มลุ่มไปก็ซ่าง กูนี่องค์ลงสบาย รู้จักบ่ล่ะ ออกมาแบบมึนงง นั่นแหละองค์ฌานเวลามันเข้าหุ้มรักษามันเป็นจั่งซั้น หรือเพิ่นเอิ้นว่าสมาบัตินะ เอิ้นว่าสมาบัติ ผลแห่งการสงบทางจิต แล้วเกิดกลายเป็นเครื่องปกป้องคุ้มครองเฮาเอง หลายพวกดอกอันประเภทนั้น พวกบิ๊กไบค์บ่ พวกหนึ่งขับรถทรงฌาน มันก็ขับเร็วโพดบักห่าก็เลย มึงขับเท่าใด 180 เปอร์เซ็นต์ ปาดโด รถส่งกันปึ้ง ตัวคนลอยไปเลยเด้ บัก 20 เมตรพุ้นเด้อ แบบลงนิ่มๆ ว่าซั่นน่ะ โอ้ย บักห่าเว้ย จั่งซี้ก็มี รถหมุนเบิด มอไซค์ คนบ่เป็นหยัง นั่นแหละคือถึงขั้นเสียชีวิตแล้ว แต่มันพลิกมาเป็นแค่เสียทรัพย์สิน แต่ชีวิตยังมีอยู่ อยากว่า พวกลงหนักๆ เนี่ยถึงขั้นเสียชีวิตแล้ว แต่ด้วยอานิสงส์และอานุภาพของการฝึกอานาปานสติหรือทรงฌานนี่เองรักษาไว้ ผู้หนึ่งก็รถคว่ำกิ้งลงลำตะคองนั่นเด้ หมุนอ้อเหยาะอยู่ ลุกขึ้นมาค้ำแอวด่ารถ จั่งซั้นน่ะ มันหลายคนโพดดอก ก็อีหนึ่งอีอ้วนบ่ บักอ้วนเนาะ รถชนกันสามคัน โตมันอยู่กลางหย่อออดปอด จั่งซั้นแหละ มันเซย มันมาวัดเฮาเซย มาฮอดหนูรถชนกันได้ทั้งพา เอา มึงคือซื่อๆ อยู่อะ เฮาฮู้จักอยู่ดอก หลวงพ่อปกป้องคุ้มครองหนูเด้อ โห กูไปคุ้มครองไผได้วะ แต่ตัวกูเองเหยียบหินกูก็เจ็บอยู่ สูตัวคุ้มครองสูเองวะ หนูนึกถึงหลวงพ่อเด้อซั่น มันเฮ็ดกรอบรูปมาเนาะ เฮ็ดกรอบรูปหลวงพ่อมาแจกคนนั่นนะ กรอบรูปหลวงพ่อนี่ไหลไปว่าแตกว่านั้น เห็นว่าตากรอบรูปกูก็ยังแตก แต่ว่ามึงบ่เป็นหยัง ก็มึงรักษามึงตัว แต่กูก็ยังรักษากูบ่ได้ ยังว่าเด้อซั่น จั่งซั้นแหละ อ้วน ลูกอีตามักแวะ มักแวะหรือมักเลาะวะ โอ้ย เว้ายากดอก พวกอันสกปรกนะ ผมยาวๆ บ่พากันตัดผมจักเทื่อ เนาะ ตาสิน มักแวะเนาะ ตามักกับตาแวะบ่ หรือเลาะวะ เลาะบ่ มักเลาะ หรือมักแวะบุ พวกบ่จักตัดผม พวกสกปรก บ่มีผม เอาแฟบไปซักหัวออกแล้วตัดนั่นเลย หรือมีดตัดบ่เข้าบุ แบบนั้นแหละ มันหลายโพดดอก อันที่เว้าเรื่องนี้ นี่คืออานิสงส์อันหนึ่ง ถ้าถึงขั้นว่ารถหมุนเอาเหยาะนั่นนะ มันถึงขั้นเสียชีวิตเด้นั่น แต่ว่าด้วยอานิสงส์ตัวนี้รักษาชีวิตเฮาไว้ ได้เสียเฉพาะทรัพย์สิน จักว่าล่ะ นี่คืออานิสงส์ในการปกป้องคุ้มภัยอันตราย ที่บอกว่าอานาปานสตินี่ หรือผู้ทรงฌานเจริญฌาน อานิสงส์ที่พึงได้นี่ ปลอดภัยทางนี้ และอีกอานิสงส์หนึ่ง บุคคลจักทำให้เจริญซึ่งโภคทรัพย์ หมายถึงว่า มันสิค่อยๆ มีเงินใช้ไปเรื่อยๆ และกิจการงานเจริญรุ่งเรืองขึ้น ด้วยอานาปานสติ หรือการทรงฌานเจริญฌานนี้ การทรงฌานเจริญฌานนี่หมายถึงเป็นเครื่องอยู่เด้ เห็นบ่ล่ะ พากันแปลบ่เดี๋ยวนี้ อันโอวาทปาติโมกข์นั่นน่ะ บ่มีผู้ใดแปลเต็มคือเฮาเด้ เบิ่งหนังสือใดก็แปลแต่สัพพะปาปัสสะเนาะ แปลอยู่สามข้อสี่ข้อหนึ่ง อันนี้แปลฟัดเบิดเลย ซัดเอาจนว่าละเอียดเบิดเลย นั่นแหละ วิตักกะวิจารานัง วูปะสะมา อัจจตัง สัมปะสาทะนัง เจตโส เอโก ทิวัง อวิตักกัง อวิจารัง เนี่ย แปลให้จนเบิดเลย พึงเข้าอยู่ในปฐมฌาน พึงเข้าอยู่ในทุติยฌาน พึงเข้าอยู่ในตติยฌาน พึงเข้าอยู่ในจตุตถฌานเถิด นี่ให้เป็นเครื่องอยู่เด้นั่นน่ะ เป็นจั่งซั้น อยู่หยัง อยู่ของความคิดเฮานั่นแหละ บ่ให้เอาความคิดไปอยู่นำผู้นั้นผู้นี้ ความหมายเพิ่นนั่นน่ะ เข้าใจบ่ล่ะ ส่วนมากคนเฮาเอาความคิดไปอยู่ผู้อื่น เมื่ออยู่กับผู้อื่น คิดถึงผู้อื่นแล้ว ก็เกิดความรู้สึกพอใจมั่งไม่พอใจมั่งกับบุคคลผู้อื่นนั่นแหละ แม่นบ่ล่ะ บุคคลสัตว์สิ่งของ นั่นแหละ ก็ไปสูนนั่นเนี่ย เฮ้ย จั่งกูซังมันน่ะ นั่นไปมีความรู้สึกอยู่กับเขาอะ แม่นบ่ล่ะ แต่ว่าคิดฮอดผู้นั้น คนที่ฮัก หรือคนที่พอใจกัน จะไปอยู่ใกล้ แม่นบ่ แต่ว่าสำหรับคนที่เกลียด กูอยากผลักไสเลยส่ง อย่ามาอยู่ใกล้กู นั่นคือมันเอาทั้งคู่เด้ เข้าใจบ่นี่ นั่นแหละ ภพเกิดตลอดเด้นั่นน่ะ ที่ต้นเกิดแห่งภพก็คือความคิด ที่ต้นเกิดแห่งความคิดก็คือสัญญา เข้าใจบ่ล่ะ แม่นบ่ คือสัญญา ปรุงแต่งสัญญา เป็นไปตามตัณหาและอุปาทานตั๊ว นั่นแหล้ว สัญญาคือการไปคิดถึงบุคคล สมมุติเอา เฮาอยากได้บ้านแบบนี้ บ้านทรงนี้เนาะ คือเฮาไปจำมาแล้วเด้นั่น บัดนี้คิดนึกไปว่าหาเงินทางใดดีวะ นั่น คิดแล้วแม่นบ่ เพราะว่ามันพอใจบ้านนี้ นั่น อารมณ์เกิดแล้วเด้นี่ หมุน ภพเกิดหมุนเวียนอยู่เท่าใดล้านชาติเด้ ในนาทีหนึ่ง พวกเจ้าเอ้ย พวกเจ้ารู้จักบ่เดี๋ยวนี้ เท่าใดล้านภพเด้นั่นน่ะ มันเร็วขนาดนั้นเด้ นั่นแหละ บัดนี้เฮารู้จักว่าวิธีสิหยุดการเกิด ก็ต้องหยุดคิดนี่แหละ หยุดคิดตัวเดียว หยุดคิดปรุงแต่งเรื่องสัญญาเก่าๆ ที่เฮาไปจำได้หมายรู้ต่างๆ ไปจดจำนั่นนี่มานั่นแหละ เพิ่นจึงเลยมีวิธีหลอกความคิดบ่ให้มันคิด โอ้ เว้าขนาดนี้เด้ เป็นกุศโลบาย หรือเป็นเครื่องหลอกความคิดบ่ให้คิด ให้มันรู้อยู่กับลมเข้าออก ให้มันรู้อยู่กับความรู้สึกในกาย นี่ นั่นแหละ หยุดคิดปรุงแต่งในความอยากได้ อยากเป็น อยากได้หยังมันก็บ่อยากดอก ถ้ามันอยู่นี่แล้ว เข้าใจบ่ล่ะ อยากเป็นหยังมันก็บ่เป็นดอก ถ้ามันอยู่นี่แล้วนี่ นั่นแหละ เป็นวิธีหลอก ก็เลยเอาลมหลอกความคิด บ่ให้ไปคิดถึงอื่น คิดถึงแต่ลม นั่น ลมเข้า ลมออก ลมออก ลมเข้าอยู่จั่งซั้น นะ บัดนี้ถ้ามันเป็นชินๆ แล้ว ทำให้บ่อย ทำให้มาก ทำให้ชิน เลยเป็นวิหารธรรม วิหารก็แปลว่าที่อยู่นั่นแหละ มันเป็นเครื่องเปรียบเทียบ บ่แปลว่าโบสถ์ศาลาดอก บ่ได้แปลว่าสวรรค์วิมานนั่นนี่ดอก เพิ่นเปรียบเทียบว่าให้เป็นทุกคนว่าเฮาอยู่ในเฮือนเฮา เฮือนเฮาก็กายนี่แหละ แต่ว่าบ่แม่นอยู่แบบว่าอยากให้มันคงทนว่าบ่ให้เฒ่าแก่เด้ เลยเอาความรู้สึกอยู่เอา นี่ อยู่กับความรู้สึกนี่ นี่ อยู่หม่องนี้ ความคิดมันบ่ออก แต่ความคิดมันบ่ออก มันก็ตัดภพตัดชาติเอาตัวนั้นน่ะ แม่นบ่ล่ะ ภพคือความรู้สึก พอใจกับไม่พอใจ อันเกิดจากสัญญา แล้วก็นึกคิดปรุงแต่ง แม่นบ่ มัน 10 ปีก็ซ่าง เรื่องราวต่างๆ ที่มันฝังใจพวกเจ้าอยู่ พวกเจ้าคิดยามใดก็เป็นเหมือนปัจจุบันเดี๋ยวนี้เลย แม่นบ่ล่ะ นั่นแหละ เอา เคยซังกันมา 10 ปีแล้วนี่ คิดถึงปั๊บ คิดเอาใหม่ได้ โอ้ย ตะกี้ให้กูปาดคอแม่งซะ นั่น เห็นบ่ล่ะ ก็จั่งซั้นแหล้ว เป็นอนาคตแล้วเด้นั่นน่ะ อดีตกับอนาคตคือสิ่งเดียวกัน ปัจจุบันจึงสำคัญที่สุด นั่นแหละ อดีตกับอนาคตคือสิ่งเดียวกัน พวกเฮาไปคิดถึงอดีต มันก็ปรุงแต่งไปนั่นแหละ อนาคตเกิดได้ในขณะที่ปรุงแต่ง เรียกบ่ล่ะ หรือเอิ้นว่าอดีตกับอนาคตสิ่งเดียวกัน หรือเอิ้นว่าสัญญานั่นแหละ คือหลวงตาเพิ่นว่า สัญญาละเอียดเด้อ สอนส่ำนั้นหนึ่งเด้ บ่ได้สอนหลายเด้ ปีหนึ่งเว้ากันอยู่เทื่อหนึ่งหรือสองเทื่อบุ แล้วก็เว้าน้อยที่สุดอีก สัญญาเป็นของละเอียด เนี่ย ไปหนี เท่านั้นหนึ่งเด้ โอ้ย มาสอนคนปึก คนสิฮู้จักบ่ นั่นแล้ว จั่งซั้นแหละ คือเรื่อง บัดนี้เฮาก็ใคร่ครวญพิจารณาไปเลย เอ้ย เป็นหยังคือว่าสัญญาเวทยิตนิโรธ สัญญาก็คือความจำได้หมายรู้ในความรู้สึกเก่าๆ หรือในการจดจำบุคคลสัตว์สิ่งของ เวทนานี่มันเป็นความรู้สึกพอใจไม่พอใจหรืออุเบกขานะ เอาคือว่าเวทยิตนะ เอาคือว่าบ่มีความรู้สึกเกิดขึ้นได้ ซื่อว่าแสดงว่านิโรธ แต่ว่าก่อนมันสิเวทนา มันต้องมีหยังพาเข้ามานะ มันมีความคิด อ๋อ มันมีความคิดเนี่ย เห็นบ่ล่ะ สัญญา นึกถึงเรื่องเก่าๆ กับบุคคลที่เกลียด นี่ สัญญา บัดนี้คิดก่อนเด้จั่งเกิดเวทนาแม่นบ่ ความรู้สึกพอใจหรือไม่พอใจหรือหยังก็แล้วแต่นี่ ในความรู้สึกนี่ ถ้าคิดถึงคนเกลียดน่ะ มันต้องมีความรู้สึกเกลียดแล้วดอกเนาะ เอิ้นว่าเวทนาอันเป็นความไม่พอใจ แน่ ภพเกิดแล้วเด้นี่ บัดนี้สัญญา แม้นมันสิปุ๊บขึ้นมาโดยบ่คิดก็ซ่าง อย่าปรุงแต่งต่อ อ๋อ นี่หยุดคิดตัวนี้นี่เอง เป็นเครื่องพาบ่ให้เกิดเวทนา ภพดับแล้ว นิโรธ นิโรธ นิโรธเอาเองดอก ดับเอาเอง ดับหยัง ดับคิด เรียกว่าหยุดคิดปรุงแต่งในความอยากได้อยากเป็นนี่เอง นั่นแหละนิพพานก็คือหยุดความปรุงแต่งในความอยากได้อยากเป็นนั่นแหละ ทุกคนมันมีชั่วขณะ หรือว่าในขณะจิตหนึ่ง ทุกคนมีเบิดนั่นแหละ จักบ่ล่ะ หรือจั่งว่าเฮาคือเน้นแท้ เน้นอยากให้ทุกคนเป็นนั่นแหละ เน้นหลักเดียวเลย เอาหลักการเดียว บ่เอาแนวอื่นอีก ตะกี้สอนมาหลายอย่างแล้ว มันบ่ฮู้จักวาง วางบ่เป็น มีแต่ไปข้างหน้าโพด สอนให้เห็นนรกสวรรค์แล้ว แทนที่สิสลดใจ กลับจากนำไปซอยผู้นั้นผู้นี้เฉย โอ้ย เนาะ จักสิเนาะกับไผดอกวะ เนาะบูด เนาะกับอีอันนี้แหละ มันจั่งเห็น ดังนั้นแล้ว เดี๋ยวก็เห็นนั่น เดี๋ยวก็เห็นนี่ ติดตามไป เดี๋ยวก็ไปพอใจสวรรค์ชั้นนั้นชั้นนี้ เอาอีกแล้ว เดี๋ยวก็ไปเล่นสวนสุนันทา สวนปารตี เดี๋ยวก็ไปเที่ยวอันเมืองบังบดบ่ หรือสิไปเที่ยวหลายสารพัดมั่ว อันนั้นก็งาม นี่ก็งาม ผู้นั้นเป็นไผ ผู้นี้เป็นไผ อ้าว กูให้สลดใจ ว่าสูเกิดมานานแล้ว สูเกิดชาตินี้ สูก็สิตายคือเก่า สูเห็นบ่ล่ะ ตายอากลากมาเรียงกันอยู่นี่ นับประมาณบ่ได้นั่น เอาไปมันบ่แม่นติ วางบ่เป็น ซั่นแหละ มันแต่สิไปข้างหน้าเนาะ เลยบ่สอนเซา ปิด เลยเอาอานาปานสติโลด หยุดคิดปรุงแต่งในความอยากได้กับอยากเป็นโลด นั่นแหละ จั่งว่าเน้นปฐมฌาน ทุติยฌานมันสิเป็นเอาเอง ตติยะเป็นเอาเอง จตุตถะเป็นเอาเอง หนึ่ง สอง สาม สี่ เป็นเอาเองดอก ไอ้สอง สาม สี่ เนี่ยเป็นเอาเองดอก อันส่วนห้า หก เจ็ด แปด เฮาบ่สอนดอก เอาแค่ปฐมฌานก็บรรลุได้แล้ว บ่หาตั้งแต่ไปฮอดอรูปฌานสี่ดอก ลางเทื่อก็ลอยวายด้วย หลงเว้าอยู่ ทำความรู้สึกกับอากาศไม่มีที่สิ้นสุด ว่างไปเรื่อยๆ เรื่อยๆ เดี๋ยวมันก็เข้าไปหนึ่ง สอง สาม สี่ เองคือเก่า ลางเทื่อก็นี่เด้อ อากาสานัญจายตนะ วิญญาณัญจายตนะ เห็นบ่เนี่ย อากิญจัญญายตนะ เนวสัญญานาสัญญายตนะ นี่เว้าภาษาบาลี เว้าภาษาไทยเฮานี่ ทำความรู้สึกนึกคิดถึงอากาศ บ่มีหม่องสุด เท่านั้น แล้วมันก็ค่อยเข้าหนึ่ง สอง สาม สี่ ของมันเองดอก เข้าใจบ่ล่ะ ทำความรู้สึกกับว่า ความรู้สึกนี่หมายถึงวิญญาณัญจายตนะ หาที่สุดไม่ได้ ความรู้สึกของคนว่าถ้ากระทบกระทั่งปุ๊บ หาหม่องสุดบ่ได้ เฮ็ดไปมันก็เข้าของมันเองดอก นั่นแหละ จะว่ามีก็ใช่ ไม่มีก็ใช่ ก็ว่าไปอีก จะว่ามีสัญญาก็ช่าง ไม่มีสัญญาก็ไม่ใช่ เห็นนะ พุ้น เอิ้นวันนี้ว่าสัญญา แล้วเอิ้นเป็นสมาบัติแปด รวมกันแล้ว ฌานสี่กับอรูปฌานสี่ แล้วเอิ้นแปด เข้าใจบ่นี่ เอาบ่สอนดอกแนวจั่งซั่น เอาแค่หนึ่ง สอง สาม สี่ ก็พอ สอนหนึ่ง สอง สาม ตัวสี่มันเป็นเองดอก นะ พวกมีของเก่ามันยังเป็นดอก มีก็ซ่างหัวมันนะ กูเอาใหม่ กูเอาเดี๋ยวนี้ กูเอาปัจจุบันนี่เนาะ เอาปัจจุบัน เอาจั่งฮูดังลมเข้าลมออก มันสิเป็นฌานใดก็ซ่างมันดอก ว่าแต่อยู่กับลมเข้าลมออกได้ นี่เป็นเบื้องต้น เป็นพื้นฐาน เฮาจึงเน้น บัดนี้มีอาการปีติเกิดขึ้น นี่ก็เป็นสองแล้ว บ่มีลม ในขณะที่เดินไปไม่มีความคิดใดเกิดขึ้น แต่มีความรู้สึกเกิดขึ้นในตัวเองนี่ ในหม่องนี้ บางคนก็เนิบๆ อยู่บนหัว เข้าใจบ่ล่ะ เป็นฌานสองแล้ว จิตรวมแล้ว เข้าใจบ่นี่ คำว่ารวมเนี่ย แสดงว่าบ่คิดกระจายออกแม่นบ่ โอ้ย กะสะยังลองเบิ่งติเนี่ย กวาดเข้ากองเดียวเบิ่งกันนะ แต่ว่ารวมแหม เข้าใจบ่นี่ คนมันบ่มีสมองปานนั้นเด้เนาะ ต้องอธิบายให้ฟัง แม่นบ่ครับ เอาข้าวเปลือกมากำหนึ่งแล้วเฮ็ดกระจายออกไปนี่เอิ้นว่าฟุ้งซ่านเนาะ บัดนี้กวาดต่อมเข้าต่อมเข้าให้มันเป็นกองเดียวแล้วเอิ้นรวม ความคิดก็เหมือนกันนั่นแหละ สมองบ่ตัดสิน เจ้าคิดหยังออกบ่เดี๋ยวนี้ มีอยู่บ่สมองจักหน่อยอยู่บ่ จั่งซั้นแหล้ว จริงๆ เป็นจั่งซั้นอีหลีเด้ คิดไปล่วงหน้าไปเลย บ่ได้คิดนำตอนเฮาเว้าเด้ นั่นแหละ มันรวมมันนะ ฟุ้งซ่าน คำว่าจิตรวม มีทรายอยู่ 10 กอง อันนี้ก็ทราย 10 กอง นี่ 15 กอง อันนี้ห้ากอง รวมกันแล้วเป็นจักกองตัดสิน ฮะ รวมกันแล้วเป็นจักกอง ทรายกองนี่ 10 กอง อันนี้ห้ากอง รวมกันแล้วเป็นจักกองทรายน่ะ เป็น 15 นั่นแหละ มีสมองจักหน่อยอยู่บ่เดี๋ยวนี้ โอ้ย ก็คิดถึงความเป็นจริงมันได้ไหม ทรายกวาดรวมกันแล้วมันเป็นกองเดียว อุ้ย บ่มีสมองว่าท่านสิถืกได้อยู่ตลอดติ เปรียบเสมือนดุจดังความคิด จักบ่ รวมกันแล้วมันก็เป็นกองเดียวตัว ผีบ้าบ่ จั่งซั้นแล้ว ว่าท่านสิด่าอยู่เรื่อยบ่ อีแต้วก็คิดบ่ออก อีห่าเด้อ อีเตเสะนี่ก็เลยเนาะ อีเตย อีเตยโต ข้างทุ่ม ริมฝีปากกวนอีปิง ปิงข้าวเวลามันกินเลือดอิ่มๆ เป็นหยูๆ เขาเด้ ซั่นล่ะ เตเสะอยู่ ต้องเอาเวลามันสวบกับคนบัดนี้ กูเป็นตาเบิ่งขนาดเลยตอนนี้ ตากระดูนขึ้นโลโล ตาค้างขึ้น จั่งซั้นแหละ เข้าใจคำว่าจิตรวมแล้วบ่บาดนี้ มันบ่คิดกระจายฟุ้งซ่าน เจ้าคิดถึงหมูหมากาไก่ คิดถึงลูกถึงหลาน เจ้าคิดถึงทุกอย่าง นั่นแหละ มันกระจายออกแล้วนั่นน่ะ บัดนี้รวมก็คือมันบ่คิด ทั่วมันเข้ามาอยู่ฮูดังนี่เด้อ นั่นแหละ ก็เลยเอาที่กุศโลบาย หรือหลอกความคิดบ่ให้มันไปคิดถึงผู้นั้นผู้นี้ คือหลอกให้มันคิดอยู่ในลม คิดถึงลมเข้าลมออก จั่งซั้นแหละ นี่คำว่าจิตรวม บ่ต้องไปเว้าเรื่องผู้เพิ่นมีนิมิตดอกเด้อ จิตรวมแล้วมันก็เกิดการเป็นตั้งมั่น เมื่อตั้งมั่นแล้วเอิ้นว่าสมาธิ เมื่อมันมีสมาธิดีแล้ว มันก็เรียกว่าของแถมดอก อันไปเห็นนั่น แถมซ้ำมันบ่แม่นอันเด้ มันเป็นอุปจารสมาธิเด้ นิมิตที่เฮาเห็นนั่นน่ะ นั่นแหละ เป็นอำนาจของสมาธิ เมื่อจิตตั้งมั่นดีแล้ว สงบดีแล้ว ย่อมมีสิ่งใดสิ่งหนึ่ง สำหรับผู้มีอุปนิสัยทางนั้น บางทีก็ไปเห็นผี เห็นเปรต เห็นนรก เห็นบางบท เห็นหลายๆ มิติ เห็นสวรรค์ก็ช่าง ถ้าเฮานำมาคิดเรียกว่าอุปจารสมาธิ สมาธินั่นเริ่มหวั่นไหวแล้วนั่น รู้จักบ่ อุปะ แปลว่าอุบัติขึ้น ทำให้จิตไม่ตั้งมั่น ถ้าเฮาบ่นำมาคิด เห็นเฉยๆ ได้ยินเฉยๆ ได้กลิ่นเฉยๆ จึงเป็นอัปปนาสมาธิเองดอก อัปปะ แปลว่าหาประมาณไม่ได้ แปลเอาที่ละ อัปปมาโนพุทโธ อัปปมาโนธัมโม อัปปมาโนสังโฆ อันนี้อัปปะสมาธิ อัปปนาสมาธิ เข้าใจบ่นี่ พระพุทธเจ้าหาประมาณ นี่คุณของพระพุทธเจ้านี่ อัปปมาโนพุทโธ นี่คุณของพระพุทธเจ้าหาประมาณไม่ได้ เห็นบ่ อัปปมาโนธัมโม นี่ เทียบเด้นี่ กำลังสอนบาลีพร้อมเด้เดี๋ยวนี้ ทั้งๆ ที่บ่ได้เรียนบาลี จั่งซั้นแหล้ว อัปปมาโนพุทโธ อัปปมาโนธัมโม อัปปมาโนสังโฆ นี่เห็นบ่ ปมาณวันตานิ สิลิงสปานิ อหิวิชิกา สตปาที อุณณานาภี สรภู มูสิกา นี่เห็นบ่ นั่นแหละ คุณของพุทธเจ้าหาประมาณไม่ได้ ธรรมเจ้าประมาณได้ สังฆเจ้าประมาณไม่ได้ บัดเฮาอัปปนาสมาธิ เรียกว่าจิตตั้งมั่นอันหาประมาณไม่ได้คือกัน เป็นลักษณะนั้น ขณิกสมาธิตั้งมั่นชั่วขณะ แต่ว่าในขณะที่จิตตั้งมั่น ในขณะที่จิตตั้งมั่นเลย ขณิกสมาธิ ต่อมามันตั้งมั่นดีแล้วนี่ ถ้านิมิตต่างๆ เกิดขึ้นนั่นว่า ถ้าเฮาไปสนใจนิมิต เข้าใจว่านี่ เรียกว่าอัปปนาสมาธิ ทำให้จิตหวั่นไหว หวั่นไหว ถ้าเฮาบ่สนใจรูปเสียงกลิ่นรส หรือปฏิภาคนิมิตต่างๆ บ่ว่าสิเทวดาอินทร์พรหมหยังมาซั่ง ไม่สนใจที่จะนำเข้ามาคิด เป็นอัปปนาเอง ในชั่วเดียวกันนั่นแหละ นั่นแหละ ก็เลยว่าอันที่เพิ่น เฮาเคยฟังประวัติพ่อแม่ครูอาจารย์ แล้วจิตรวมใหญ่ นั่นแหละมันตั้งมั่น เอิ้นว่าจิตรวมใหญ่ เข้าใจบ่บาดนี้ จิตรวมใหญ่ บาดนี้ปรากฏเทวดาอินทร์พรหมปรากฏขึ้น หยังก็ว่าไป บาดนี้เฮาคันไปสนใจในอันของนอกพุ้นเด้ บาดนี้ เอิ้นอย่างหนึ่งเพิ่นว่าส่งจิตออกนอกก็ว่า นั่นแหละ อันนี้เฮาชำนาญอยู่แล้ว เฮาเห็นคักอันแนวจังซี่ พู้นไปอยู่นำเขาพุ้น บ่มีความรู้สึกโตอิหยังเลย ว่าซั่นหลวงปู่มั่นสิตีบ่ ถ้าว่ามันบ่แม่นกัน ตีตะกกหูพี้ แดงตะกกหูเป็นคู่ลัดฟาดลงไป คู่บักใหญ่ส่ำนิ้วมือพุ้นเด้ อีกสอดแอวไป เสียเข้าทั้ง ของนอนจังซี่เว้ย มานอนเป็นหมูเป็นหมาอยู่นี่ว่าซั่น ก็เป็นเพิ่นลุกมาตีอีหลีเด้ ตีทั้งนอนนั่นแหละ ลุกปึ้งขึ้นเจ็บบิดอยู่ว่าซั่น ว่ามันบ่แม่นว่า ถ้าว่าฝันก็ว่าน่ะ มันคือเป็น เอากระจกน้อยๆ มาส่องเบิ่งบัด แม่นอีหลีบัดนะ ถ้าว่าจริงก็คือบ่เห็นผู้ตี แต่ว่าเห็นก็เห็นทั้งในนี่นะ มันแปลกประหลาด จึงเริ่มเข้าใจว่าเฮาบ่มีความรู้สึกโตอิหยังเลยในขณะนั้น จักบ่ล่ะ จึงฝึกไปเรื่อย ฝึกไปเรื่อยบัดนี้ เลยทำความรู้สึกโตอยู่กับตัวเองแบบนี้ อยู่ในอุณาโลมนี่แหละ อุณาโลมมั่ง หัวมั่ง กลางอกมั่ง อันนี้ของเฮามันเป็นแบบนี้เด้อ มันเลื่อนไหลไปจั่งใดก็ซ่าง แต่เฮามีความรู้สึกโตอยู่อย่างเดียว คือมันสิรู้สึกโตอยู่หม่องใดก็ซ่าง แต่มันอยู่ในกาย เข้าใจบ่นี่ เพิ่นเลยเว้ารวมว่ากายเวทนาจิตธรรมนั่นบ่ แล้วมันอยู่นี่ บางทีมันก็ไหลขึ้นไปบนหัวมั่ง บางทีก็ลงกลางสมองมั่ง บางทีก็ลงมันปลื้มปีติอิ่มเอิบอยู่ระหว่างท่ามกลางอก มันบ่แม่นจุดน้อยๆ เด้ มันเป็นบักใหญ่ๆ บานๆ บางทีมันก็เลื่อนลงไประหว่างตักท้อง ท้องน้อยนี่เป็นบักใหญ่ๆ คือกัน บางทีมันก็ไหลซ่านไปตามแข้งตามขาตามมือตามตีน ไหลไป เท่าความรู้สึกตัวกัน นิมิตปรากฏขึ้นบาดนี้ นิมิตปรากฏขึ้น นิมิตหยัง นิมิตเสียงเขาเล่นดนตรีไทย ดนตรีไทย คือจั่งเขาตีอัน จักฆ้องวง จักสีซอ จักอันระนาดดอก ม่วนอยู่ อู้อู้อี้อี้อยู่ ม่วนๆ แต่ว่าฮู้จักอยู่ว่ามันม่วน หังบ่ส่งความรู้สึกไปนำเขา เข้าใจบ่นี่ ได้ยินซื่อๆ รู้ว่ามันไพเราะอยู่นี่ แต่ความรู้สึกตัวยังมีเหมือนเดิม เข้าใจบ่ล่ะบาดนี้ นี่นิมิตเสียง เบามากก็เป็นเทิงนิมิตภาพพร้อม มีฮอดนางรำ รำให้เบิ่ง บ่แม่นรำคือชาวบ้านซุมื้อนี้เด้ บ่แม่นเด้งหน้าเด้งหลังผีบ้าคือซุมื้อนี้เด้ อรชรอ่อนแอ่น มีแต่ผู้งามๆ พร้อม เบิ่งเฉยอยู่หั่นแหละ แต่ตัวประกันตัวเองคือตัวความรู้สึกตัว เนี่ย เบิ่งเฉย แต่ว่าอยู่นี่ บางทีมันเลื่อนนี่ก็ซ่าง มันลงต่ำกลางอกก็ตาม มันไหลไปตามแข้งตามขาก็ซ่างมัน อันความนิ่มนวลน่ะเด้อ จื่อไว้ดีๆ ไผก็ดี นั่นแหละ มันสิไหลไปจั่งซ่าง เขาก็เล่นฟ้อนรำให้เบิ่งเด้ล่ะ มันเป็นบางมื้อก็เป็นแบบนั้น บางมื้อก็เป็นเห็นเขาย้ายบ้าน เห็นไฟไหม้ ไฟไหม้ป่า ไฟไหม้ป่ามา แต่ว่าไฟไหม้อีหลี แต่ว่าหังไปเห็นอีกพวกหนึ่งน่ะพากันขนของออกจากเฮือน ฟ้าวขนของอันนี้ออกแล้วฮ้องสะเอิ้นกันเด้ ทิดมี ทิดมี เอิ้นผู้นั้นเอิ้นผู้นี้ มาดับไฟซอยข่อยแหน่ แหม นี่แหละ เห็นจั่งซี้ล่ะ แต่เฮาก็บ่ออกจากความรู้สึกตัว เฮาบ่ไปสงสารเขา หรือว่าเฮาบ่ไปหยัง เข้าใจบ่นี่ เฮาบ่คิดเด้ แต่ว่าฮู้อยู่ว่าเขาเว้ากันหยังแบบใด นี่ก็เป็นเรื่องเป็นราว บางมื้อก็รบกัน ฆ่ากัน เมืองนั้นยกตีเมืองนั้น ตีเมืองนี้ กอบกู้กันไป นี่ก็เป็น แต่ว่าออกจากความรู้สึกตัว นี่จำไว้ดีๆ โลด ไผก็ดี นั่นแหละ เป็นหยังเฮาคือจั่งให้สมาธิมืนตา แต่ว่าเฮาบ่เคยหลับเลย มันคือหลับมาบ่แฮงล่ะ หลับเลย หลับหลงเลยก็มี มันบ่แปลกตั้งแต่หลับไหลธรรมดา หลับหลงเลย จั่งซั้น แม้กระทั่งหลับตาก็มีความรู้สึกตัว บาดนี้ นี่ ตอนตะกี้มันเฮ็ดแต่หลับตาเนาะ เฮาติดรูปแบบเนาะ นั่นแหละ หลายอย่างเยอะแยะ คือบัดนี้ ถ้าเกิดความชินชำนาญแล้ว คือจั่งออกเดินป่านี่ล่ะบัดนี้ เดินไปตามป่า เฮาบ่เอาความรู้สึกออกจากกายเด้ ลอดพุ้นลอดพี้ก็ซ่าง ก็มีความรู้สึกอยู่ในนี่แหละ แม่นสิเหลียวเบิ่งอิหยังก็ซ่าง เฮาบ่คิดไปนำสิ่งที่เห็นเด้ มันหังรู้จักโดยสัญญามันเอง อัตโนมัติมันเองดอกว่าควรสิลอด ควรสิข้าม เห็นหนามมันก็บ่เหยียบตั๊ว แต่ความรู้สึกตัวในนี่คือเก่า บางทีมันเคลื่อนมานี่ บางทีมันเคลื่อนไปหลังพุ้นเด้ เคยเป็นบ่ ทางหลัง นึบนาบนึบนาบทางหลัง แน่ มันก็เคยเป็นอยู่นี่ จั่งซั้นแล้ว อย่าไปเอะกับมันเด้ มันสิเป็นอยู่หม่องใดก็ซ่าง จักบ่ล่ะ แต่เอะมันหายทันทีเนาะ นั่นแล้ว นั่นแหละ จั่งว่าเฮาก็ยังคือเน้นแท้อันนี้ นั่นแหละ ถ้าผู้ใดมันตายในนี่ได้ ยังต่ำๆ พรหมโลก เป็นจั่งซั้น บ่ต่ำเด้นี่ แต่ฝึกไปจนชินชำนาญแล้ว เอาหน้า ผู้ใดตายในลมหายใจ อนาคามีก็แล้วกันนา เพราะว่าความรู้ทุกคนมันมีเสมอกันเบิดนั่นแหละ แต่ว่ามันสิไปยึดรู้หรือบ่ยึดเท่านั้นเด้ ต่างหม่องนี้เด้ รู้หยังนี่ เฮาให้รู้ยอดมันโลด ทุกอย่างมีความเกิดขึ้นเป็นธรรมดา ดับเป็นธรรมดา อิหยังก็บ่เที่ยงแท้แน่นอน อิหยังก็บ่จีรังยั่งยืนจักอย่าง กายก็เกิดตายเนาะ บ่จีรังยั่งยืน ความคิดก็บ่ได้คิดอยู่แนวเดียว เข้าใจบ่นี่ ความคิดนี่ก็บ่เที่ยงนี่ เห็นบ่นี่ คิดไปสารพัดสารเพนี่ ความคิดก็บ่สมควรที่เขามาถือเอา นั่นคือจะนำมาคิดซ้ำซ้อนให้มันเกิดอารมณ์ได้ นี่ความคิดก็บ่เที่ยง ความคิดก็เกิด ความคิดก็ดับ แม่นบ่ หรือมึงเคยคิดอยู่เรื่องเดียวเบิดมื้ออยู่บ่ มันบ่เลย เท่าใดแสนล้านโกฏิเรื่องที่เฮาคิดเนาะ จั่งซั้นแหล้ว ก็เลยว่า ให้ทุกคนนั่นนะ เขาเพิ่นว่ารูปกับนาม รูปกับนาม ก็เลยเอิ้นสติปัฏฐานสี่ ก็ถือเอารูปนี่แหละ กาย เวทนา จิต ธรรม แม่นบ่ นามคือหยัง เวทนา สัญญา สังขาร วิญญาณ นี่เลยเอิ้นว่าใจ กายกับใจก็ว่า รูปกับนามก็ว่า รูปธรรมกับนามธรรมก็ว่า อันเดียวกัน ชัดเจนบ่นี่ อันเดียวกัน นั่นแหละ ว่าทำความรู้สึกอยู่ในตัวเองเถอะ อานิสงส์ของการทรงฌาน สมควรสิเสียชีวิตมันบ่เสีย เสียแต่ทรัพย์สิน นั่นคือถึงขั้นเสียชีวิต แต่ว่านี่มันรักษาชีวิตไว้ เพื่อให้เฮาปฏิบัติธรรม เพื่อให้เฮารู้ถึงธรรมยิ่งกว่านั้น ยิ่งๆ ขึ้นไปอีกเด้ จั่งซั้นแหละ บัดนี้คนที่ทุกข์ยากลำบากอยู่เดี๋ยวนี้ ผู้ใดทรงฌานเจริญฌานได้ ความเรียกว่าเหตุแห่งความเจริญซึ่งโภคทรัพย์นี่เว้าหลักสูตร คืออานาปานสตินี่แหละ มันเป็นหยังมันคือเจริญได้ ตะกี้เฮาบ่มีบุญ เฮาบ่มีบุญชดใช้กรรมเก่าอิหยังก็ว่าไป หรือเจ้ากรรมนายเวรมาทวงเอา กรรมเก่าต่างๆ เวลามันสิให้ผลตอนนี้ หรือพรุ่งนี้ หรือมื้อรืนนี้ เดือนหน้า ปีหน้า ก็ว่าไป แต่ว่าบัดนี้ บุญอันเกิดจากความสงบ จากบัดนี้ บุญอันเกิดจากความสงบ ด้วยการทำอานาปานสติ เอาวันนี้ทำไม มาหาลูกหาแมงบ่ บ่ซั่นก็หาหยวกมาหมกใส่กินนะแมวนี่ หรือสินึ่ง เคยกินนึ่งแมวบ่ นึ่งแมงกินนะเฮา เอาน่องมากินนะ น่องขาวในท้องมันโลด นึ่งแมว แต่มันเคยกินบ่น่องแมว เขาเอาไปเฮ็ดอันอิหยัง แนวโชคลาภบ่ เอ้ย ซึ่งแมวมันก็หากินบ่รอดกับมันแล้ว ยังสิเอาน่องแมวไปหาแนวโชคลาภอิหยังอยู่เนาะ สัตว์เดรัจฉาน จั่งซั้นแหล้ว ผู้ใดได้แนวนั้นโชคดีดวงดีเขาว่าเด้ ดวงดีหาแม่มึงบ่ ของอีกตัวตัวนั้นน่ะ ตัวมันเองยังหากินหนูอยู่ นั่นแหละ คนที่ทรงฌานเจริญฌานด้วยอานาปานสติ เมื่อจิตสงบเลยเอิ้นว่าบุญมันเกิด คือความสงบเย็น บ่กระวนกระวายในใจ บุญเกิดแล้ว เมื่ออกุศลกรรมให้ผล อาจจะเกิดจากกรรมอะไรหนึ่งก็ช่างเถอะ แต่ว่ามันให้ผลมาปุ๊บนี่ เขามาถึงแล้ว หนึ่ง ปกป้องคุ้มครองเรา ของตัวเฮาเองโดยอำนาจฌาน โดยอำนาจสมาบัติ ผลแห่งสมาบัติ ปกป้องเฮ็ดหยังเฮาบ่ได้ เข้าใจบ่นี่ มาถึงโดนปึ้ง โดนปึ้ง แต่ว่าถ้าเขาโมทนาบุญกับเฮา บุญอันเกิดจากการทำภาวนานี่ มันเป็นดุจดังทองคำเด้ บ้า คันจั่งซั้นกูเอาบุญดีกว่าเว้ย แต่เขาก็ไปเกิดหม่องใหม่ก็อโหสิกรรมตั๊ว เข้าใจบ่ล่ะบัดนี้ ทำให้บ่อย ทำให้มาก เรื่อยเข้า เรื่อยเข้า บาปกรรมเล็กๆน้อยๆ ที่มันเวลามันส่งผลมา จั่งว่าเฮาเคยฆ่าสัตว์ โดยเจตนาและบ่เจตนาหยังก็แล้วแต่เถอะ เมื่อเขาได้รับส่วนบุญแล้ว เกิดกลายเป็นอโหสิกรรม มันเลยบ่มีคนขวาง บ่มีมาร มีอยู่หั่นน้อยลง น้อยลง น้อยลง ความเจริญในหน้าที่การงานก็เลยเพิ่มขึ้น เข้าใจบ่ล่ะบัดนี้ การเงินการงานก็เลยดีขึ้น ดีขึ้น เพิ่นเลยว่านี่เหตุแห่งความสมปรารถนาแห่งโภคทรัพย์ทั้งหลาย อันบุคคลผู้พึงกระทำ มันก็เหมาะสมกับคนที่ประกอบอาชีพการงาน ยังสิมีครอบครัวอยู่ ก็เลยว่ามันเหมาะสมดีแล้ว ก็เลยนำแนวนี้มาสอน เหมาะสมดีแล้ว เฮ็ดไปเถอะ คนขายของก็บ่ต้องไปคิดว่ากูสิขายได้หรือบ่ได้ แต่สูนให้คนเด้ เนาะ มาบ่มาก็ซ่าง กูรู้ลมหายใจ กูสิทรงฌานของกู นั่นแล้ว 3 เดือน 4 เดือนพุ้นเด้ มันจั่งเริ่มเห็นผล เป็นตามเหตุปัจจัยมันละเว้ย คนมีหนี้น้อย 3-4 เดือนก็เบิด จั่งซี้นะ คนมีหนี้หลายก็เอาสัก 3-4 ปีนั่นละเว้ย บ่ถึงพุ้นดอก ค่อยมั่นใจ ทำใจเถอะ มั่นใจ แล้วก็ทำใจตัวเอง แล้วก็ตั้งใจตัวเอง เฮ็ดไปเถอะ คือผู้เพิ่นมาแต่อุบล เพิ่นหนี้หลายเพิ่น 6 ล้าน เฮ็ดอยู่ 2 ปีจั่งหวิด นั่น จั่งซั้นตั๊ว ลาวก็ยังมายืนยันอยู่มื้อนี้ เพิ่นว่าเพิ่นใช้วิธีหลวงพ่อนี่แหละ แม่นว่าซั่น หลวงพ่อไฝก็ฟังอยู่แล้วมั้ง เนาะ ยิ้มยุ่มๆอยู่หั่น สอนหมู่บ่เป็น ซั่นแหละ บ่กล้าเว้า สอนโลกไปหยัง ภาษาคน เนาะ นั่นแหละ 2 ปี นั่นแหล้ว หม่องบ่คาดคิดว่าสิได้ กลับได้เสย ไผสิไปซื้อเงินเก่าๆ ว่าซั่นนั่น ซื้อตั้ง 8.5 ล้านโลด เอาเงินตั้ง 6 ล้านไปใช้หนี้ เบิด สบายสะวะสว่าง ตะกี้แบกทั้งไฟ แบกทั้งภูเขาไฟ มันก็ส่ำมันทุ่มออกจากบ่าแล้วตั๊วบัดนี้ สบายบัดนี้ หากินส่ำตายซะซื่อๆแหละ บ่ต้องไปรวยดอก เพราะมันรวยอยู่แล้ว จั่งซี้ก็ไปเห็นแม่นบ่ คือพวกมันขายก๋วยเตี๋ยวล่ะ ไผสิมาซื้อ มันอยู่สุดซอย มันบ่ซื้อ บ่ซื้อ ซ่างแม่งมา ว่าแต่สูอยู่กับลมหายใจได้วะ 3 เดือน 4 เดือน คนมาซื้อหลายเข้า หลายเข้า เลยบ่มาหากูอีก จั่งซั้นแหละ ยากนำขายของ ยากนำเงิน เอ้ย หีแม่เอ้ย แต่ว่ามันโอนมาอยู่ดอก บ่มาก็ซ่างดอก ว่าแต่เอาเงินมา จั่งซั้นแหละ นั่นแหละ มันมีหลายอย่างที่คนผู้นั้นเขาเป็นมาเองแล้ว เขาพิสูจน์มาโดยตัวเขาเองแล้ว หลายอย่างอยู่ บางคนก็ 3-4 เดือนเบิดหนี้ หนี้ในระดับแสน ในระดับบ่ถึงล้านหมู่นี้ เฮ็ดไปเถอะ แต่ว่าเฮาบ่ได้เฮ็ดเอาให้มันเบิดหนี้ดอก นี่แหละจั่งว่าบ่อยากเว้าเรื่องอานิสงส์ มันเฮ็ดเอาอานิสงส์ มันเอาความโลภมาพา จั่งว่าล่ะ อยากได้บ่ได้เด้ บ่อยากได้เด้จั่งได้ เข้าใจบ่นี่ เหมือนกันกับความสงบนั่นแหละ อยากสงบบ่สงบ ก็มันคาอยาก มันคาคิดอยู่นี่แหม แม่นบ่ซั่น ถ้าบ่อยากสงบ เฮ็ดไปซื่อๆนั่นแหละสงบ อยากเป็นบ่เป็นเด้อ หยังก็ซ่าง คืออยากเป็นอรหันต์น่ะ ก็สิไปเป็นเฮ็ดหยัง มันเป็นแบบใดอรหันต์เนาะ อยู่กับปัจจุบันนั่นเถอะ มันสิเป็นหยังก็ซ่าง บ่เป็นหยังก็ซ่าง คือมันบ่ต้องเอาแล้วก็บ่ต้องเป็นพร้อม วางความอยากทั้งเบิด เพิ่นก็เลยเอาลมหายใจเฮานี่แหละมาเป็นเครื่องล่อความคิด บ่ให้มันอยาก ล่อลวงมัน ตั๋วมัน บ่ให้มันคิดเรื่องนั้นเรื่องนี้ ความคิดเฮาเองนั่นแหละ นั่นแหละจั่งว่า เทิงป้องกันภัยอันตรายต่างๆ และโรคภัยไข้ โรคในกายต่างๆ ก็ทุเลาเบาบางลงถึงขั้นหายเด้ นี่แหละอานิสงส์การทรงฌานมันธรรมดาเด้ คนที่เป็นอยู่แล้วก็ค่อยทุเลาเบาบางลง จนหาย แต่คนที่เป็นอยู่แล้วก็ถึงขั้นตายก็ตายเลย แต่ว่าตายเลยนี่มันแม่นตายธรรมดาเด้ ตายแล้วทรงฌาน ทรงฌานเจริญฌานอันนี้ตาย คนป่วยหนักๆ อยู่แล้วนี่มันบ่มีทางไปแล้วเด้ ฟังธรรมดูเข้าดูเข้า เฮ็ดนำเด้ บัดเฮ็ดนำแล้วความตายมันบ่ย้านเด้บัดนี้ ตายในลมหายใจ ดีบ่ดีได้อรหันตผลในขณะสิ้นใจขาด แม่นบ่ได้ก็ได้ตอนได้อนาคามี เห็นบ่นี่ มันขนาดนั้นพุ้นเด้ บ่แม่นน้อยๆ เด้ อันที่ว่ามานี่ นั่นแหล้ว ก็เฮ็ดไปเถอะ อาชีพการงานก็เจริญดีขึ้น เพิ่นเลยเอิ้นว่าเหตุแห่งความเจริญซึ่งโภคทรัพย์ อันเป็นเครื่องเลี้ยงชีพ ก็ต้องอาศัยลมหายใจเฮานี่แหละ อานาปานสตินี่แหละ อย่างที่อธิบายความลึกลับมานั่นแหละ เมื่อเจ้ากรรมนายเวรมันมีผลซึ่งกันและกันแล้ว กูจะเอาชีวิตมึง แต่ว่าผลสมาบัติเฮาป้องกันไว้ ไม่ตาย โอ้ เอาบุญดีกว่าเว้ย หนี เลยเกิดกลายเป็นอโหสิกรรมซึ่งกันและกัน นั่น บัดนี้เขาไปดีแล้ว บางพวกไปเป็นเทวดาก็มี บางพวกเกิดอย่างอื่นก็มี แต่ว่าพ้นจากความทุกข์ยากลำบาก กลับมาซอยเฮาเอง นี่ ก็เลยว่าอานิสงส์ของการภาวนาอันนี้ เปรียบดุจดังว่าบุญนี่เป็นทองคำ บุญตัวนี้เป็นทองคำ ทองคำมันเอาไปขายประเทศใดก็ได้ตั๊ว แม่นบ่ซั่น หรือสิเอาทองซื้อกับข้าวเลยก็ได้เด้ล่ะ ไผก็เอาเด้ล่ะ โอ้ มีทองอยู่แท่งเดียวนั่นน่ะ ซื้อกับข้าวในถุงละ 30 บาท ไผก็เอาเด้ล่ะ เนาะ มีปางเอาบ่ ก๋วยจั๊บปลา บ่แซ่บ บ่แซ่บ โอ้ย จักผู้ใดไปซื้อกินนำมันดอก ก๋วยจั๊บปลา ซื้อมันได้บ่ เอาปลาเฮ็ด แต่ว่าบ่แซ่บ บ่แซ่บดอก โอ้ย จั่งซั้นแหละ อีเปิมนั่นมาเลย เดี๋ยวสิตั้งสำนักงานทนายความ ชิบหายวายป่วงตลอด สำนักงานชิบหายทนายความเนาะ นั่นแหละ เฮ็ดไปเถอะ เหตุเจริญแห่งความโภคทรัพย์นี่ก็หนึ่ง แล้วก็ถึงคราวถึงขั้นเสียชีวิตนะ แต่ว่าบ่ทันได้แม่นนั่น อุปฆาตกรรมบางอย่างก็หลุดไปได้จากปานนี้ เลยรักษาชีวิตไว้เพื่อให้มันถึงซึ่งธรรม ถึงที่สุดแห่งธรรม หรืออรหันต์ก็ว่าไปนะ คนที่เป็นโรคที่เป็นหนักๆ ก็ทุเลาเบาบางลงมา หรือที่หนักพอตายแล้ว ตายเลย อยากบอก แต่ว่าตายด้วยลมหายใจเด้ นี่แหละจั่งว่าคนป่วยเด้อ คนป่วย พวกเจ้าเฮ็ดหยังบ่ได้แล้ว แม่นพวกเจ้าสิอยากหายหรือบ่อยากหายก็ช่างมัน พยายามฟังธรรมแล้วใคร่ครวญไปตามสิ่งที่เพิ่นแสดงนี่แหละ เกิดเป็นหยังก็ตายเหมือนเดิม เกิดเป็นหยังก็ทุกข์คือเก่า เทวดาอินทร์พรหมทุกข์คือเก่า มีสมบัติร้อยล้านพันล้านก็ซ่าง เจ้าบ่อาจจะเอาสมบัติเหล่านี้ไปซื้อความป่วยได้ เจ้าบ่อาจเอาสมบัติเหล่านี้ไปซื้อความตายได้ เพราะทุกอย่างเกิดขึ้นมาตาย พวกเจ้าสิไปเกิดเป็นเทวดา อินทร์พรหมทั้งใดก็ซ่าง มีฤทธิ์มีเดชเพียงใดก็ซ่าง บ่พ้นความตาย นี่ระลึกเข้าไป เอามันถึงพริกถึงขิงเลย เอาให้มันถึงประสบการณ์จริงของเจ้าของเอง โอ้ย แต่กูเกิดมานี่ ใหญ่มานี่ หาอยู่หากินแบบนั้นแบบนี้ มีแต่ความทุกข์ยากลำบาก นี่เห็นทุกข์ เข้าใจบ่นี่ คิดไปเรื่อย คิดไปเรื่อย ไปทำงานบางนี้ก็ได้อดได้ทน บางทีถูกกลั่นแกล้งกับหมู่พวกมั่ง ถูกเจ้านายกลั่นแกล้งมั่ง เกิดอุบัติเหตุมั่ง ไล่ไป มีแต่ทุกข์กับทุกข์ ก็คิดไปติเนาะ คิดให้มันเห็นกับชีวิตจริง ประสบการณ์จริงของเจ้าของ ก็คิดไปลึกไปลึกไป มันสุดขีดของมันเอง มันเข้าปึ๊บก็มีเด้ คิดไปจนสุดขีด เบิดขีด จั่งว่าคิดมากจนเบิดขีด คิดไปคิดมากลับมาหาลมหายใจเลย ตายในลมหายใจมันได้อรหันต์เด้ พวกนี้เข้าใจบ่ล่ะ พวกคนป่วย จั่งซั้นแหละ ได้อรหันต์เลยเด้นี่ นี่วิปัสสนาก่อน จั่งมาหาเครื่องอยู่ หาเครื่องอยู่แล้ว บัดนี้ต่อไปข้างหน้าน่ะ มันสิใจขาด จิตมันเป็นเอง เข้าเอง เข้าใจบ่ล่ะ นั่นแหละ พวกคนป่วย พวกดูแลคนป่วยก็บ่ต้องไปเอาใจดอก เอาตามเหตุผลสมควรนั่นแหละ เปิดธรรมะยัดเยียดเข้าไปโลด มันสิด่าก็ด่าโลดธรรมะนั่น จักว่าล่ะ ด่าไปว่าด่ามันเฮ็ดหยังบ่ได้ นอนฟังอยู่ซื่อ ฟังไปฟังมาก็ถืกใจเองดอก เข้าใจเองดอก แม่นบ่ล่ะ จั่งซั้นแล้วพวกคนป่วย พวกผู้เฒ่าเฮ็ดหยังบ่ได้แล้ว ละออกแน่ ตัณหานั่น มันเฒ่านำคนไปเลยเด้นั่นน่ะ จักว่าแก่ แก่หยัง แก่ด้วยตัณหา แก่ด้วยความอยาก ใกล้สิตายแล้วยังคุ้มผู้นั้นผู้นี้ มึงเห็นว่าหั่นเขาได้รถเนาะ แต่ของสิตายแล้วสิเอาไปหยังอีก นั่นแหละ หลายๆ อย่าง ก็ฝึกนะ ที่ฝึกง่ายที่สุดคือฝึกลมหายใจนี่แหละเด้อ นอนอยู่มันก็หายใจทั่วๆ บ่ทันตายแหมเนาะ บ่ซั้นสิว่านี่ การฝึกอานาปานสติ ลมหายใจเข้าออกนี่ ได้ทุกแบบ นอนอยู่มันก็รู้ลมหายใจตั๊ว บ่แม่นนอนมันบ่หายใจเด้ล่ะ นอนอยู่ก็หายใจได้แหมเนาะ เลยเอิ้นว่ายืนเดินนอนนั่ง ยืนเดินนั่งนอน เอาให้มันคล่องโลด เฮ็ดจั่งใดมันก็บ่หนีความตายได้ดอก ไผก็ดี เกิดไปเป็นหยังมันก็เกิดไปตายนั่นแหละ เทวดาก็ตาย พรหมก็ตาย จักบ่ล่ะ นั่นแหละ จั่งว่าเฮาสั่งสมไว้ สั่งสมความเป็นจริงของชีวิตเฮา สั่งสมอริยสัจสี่ก็ว่าได้นี่ สั่งสมปฏิจจสมุปบาทก็ว่าได้นี่ นั่นแหละ แล้วก็รู้เรื่องของอนิจจังอนัตตาก็ว่า สุดท้ายหาความจีรังยั่งยืนบ่ได้เนี่ย ทุกคนเกิดมาตาย นี่ข้อยทำนายถูกเบิดเด้ เนาะ บ่เหลือจักคนก็แล้วกัน หาอยู่ในนี่ ก็ทำนายถืกอันเดียวนั่นแหละ นอกนั้นบ่เป็นเด้อ สัตว์ทั้งหลายนี่เกิดเท่าไหร่ตายเท่านั้น ถืกล้านเปอร์เซ็นต์ นั่นแหละ เอา สมาทาน